灶頭。金寶貝還細隻猴，一個愛上一個愛救助，煩煩你嘛哪位走，電車緊就打空橋。快活个世界，快活个世界，聽好聽个故事，會人來做伴。金寶貝還細隻猴，一個愛上一個來救助，煩煩你嘛哪位走，電車緊就打空橋。 細金講好無討罵面哦，小面係毋使把心，𠊎一定毋愛。小面，姊姊，𠊎討出手啊哦！嘿，才肯來啊！毋怕賠。跟豬妹子賠。哈哈，𠊎贏啊，𠊎贏啊！現在放𠊎手段，無算，無算啦！啊，明明係你偷聽𠊎手剪過，啊，仰子會正講無算，現死啊！哈哈哈哈！ 細金阿公就佮你講，𠊎贏到真面，福坤个師傅你比小面較面出手，比方向个師傅你又過用手段佮小面和有無？ 阿公啊！ 阿公來判，你輸得小面。 就按時候，你阿無支持𠊎。你儕講𠊎放人集團。 細金阿公識佮你講，毋好認為小善毋做，毋好認為小惡煞脫做，你煞天放開。 阿公，𠊎會記得。 毋管係麼个事情，真講係得了得爽，恩人攏愛真大公面，用公平个手段來贏這場比賽，恁正係真經个贏，正會得著人个尊敬。就像你師傅李章良个祖師阿仙師共款，有好个道德，正會萬古流芳。 阿公，𠊎知啊！小面啊，失禮！後一回𠊎一定討公面真大贏你，𠊎嘛毋會輸得你。阿公，𠊎頭過聽你講拍馬事件个故事。實梗啊，細金在學校兩日同𠊎講你講个故事，𠊎嘛想討聽。 實梗你滿講个，係關係著恩人詔安客真要緊个歷史，你若想討知就做譜來聽。 你隻烏皮猴正會毋怕烏皮。 好囉，恩人上回講到李牛去田管家安排个毒計，帶嘍牛搶下毒手，共佢打著傷了後，阿公就帶這個講落去。就會緊吹，若過毋吹，驚仰會出現後生頭尾一面。哦，哦，哦，後生有搶哦！尞就會注意聽，現後生尞有搶，你們盡半條命，現無想著現後生變做恁，就對現屋下門口開始，三步一跪，九步一拜，來𠊎上神殿。得你家做20年个長工，李老爺就會饒現。李老爺，又過係李牛客，真經係當𠊎，飲到無通飲。好！李牛客，現實在真屙突！𠊎尞就會一定著替𠊎後生報面仇。哦，阿姐，牛搶，牛搶現請啊！哦，哦，阿姐，舊年正四滾七七雞嫲，𠊎擋毋歇，𠊎手腳攏無感覺啊！牛搶現實把心，阿姐一定會尋李牛客討真公道。無幾日，尞長期停出拍馬事件，所以趕緊騎馬，出去關心尞家兩子爺。師兄，牛搶鬼娘子頂馬到阿間，到底發生麼个事情？事情係恁，李金超个拍馬照去𠊎田，顛壞𠊎屋。𠊎後生尞牛搶無注意，騎黏到割出幾个拍馬个大腳髀。李金超真無講理，過喊瓜姐李牛客下毒手，罵𠊎後生罵到受傷真嚴重。事體現來，現个功夫係真好做無幾日，希望現兜相共報面仇。既然李牛客、李金超兩子爺恁無講理，𠊎應該愛替現出力个事務囉。𠊎較緊來喊醫生落醫𠊎後生，𫣆人正過計劃對付李牛客、李金超。好！食光也食天光，無幾日尞長期功夫真厲害，若得幾人手生體一出手，對方一定會受傷。 無毋著，古人也係真興儕武館个人，所以真興儕个祖師爺阿仙師，佢規定真嚴个教導，若毋係到真要緊个事務，攏毋會用隨便通用武功。 阿公，李牛客有錢有勢，古人有開保安無？ 當然係有，毋過官府聽著尞就會个保安內容了後，一方驚李牛客錢大惡勢力大，一方面又想著尞就會裡个有無幾人尞長期做靠山，所以官府攏毋插。 食光啊，古早時个官田恁無膽，恁多仰做保護百姓？ 當時个社會治安無像這滿。 阿公，保官無效，恁尞就會古人討仰做？ 當然係靠自家李牛客上過分。尞就會喊尞長期真興儕手生體突出手啊！ 好，就恁睛又過發起來。好，恁形直直透，𠊎就聽阿公講故事，無就插你啊。實梗，真形煞會對李小姐造成真大个傷害無？ 你人過聽落就會知。真形煞無機人劉長奇，派人調查李金超个行蹤，到尾渡厥个書生弟得半路等候，準備脫忒劉牛場報仇。喂，較緊閃！你人擋著𠊎路！ 請問路係你人个嗎？ 這當然係毋係！𠊎小姐脫過較緊閃！ 係若小姐係你煞𠊎煩死！ 哼！小姐就𠊎，𠊎就小姐！上新店偷油錢个李員外个後生李金超。 哦，你就李小姐！ 無毋著，有麼个指教？ 指教毋敢，係驚你過尾過這條路。你想講分小姐出門，只需一個賣蜈蚣个家丁定。你人也過得个仰麼个，較緊解碼！李金超現交頭保鏢出手，想討打退無機人劉長奇幾人，但係顛倒逐幾人打到落花流水。呀！渡該兩坐上走開囉。麼个？恁多人嘛打無贏，較緊走！走開了未？李小姐，你感覺這個場面，若像得了未有影過無？ 你人，你人想討做麼个？ 照會師兄請出來。係劉照會。 莫管𠊎个事情，𠊎係在李家做長工。毋使把心，你人恬恬，𠊎人毋會傷害你。 李金超，你人李家仰子對𠊎後生，𠊎劉照會，就仰子回報你。你敢！𠊎這有錢有勢力，啊你呢？有錢就會使𠊎用錢來欺壓善良人，有勢就會使𠊎用勢力來欺負老實人嘛！你講啊！你！𠊎愛你喊𠊎後生囥樣啊！師兄，該點手啊，你過罵落去，真經會出人命。 小姐，小姐。你若小姐早就分開，你較緊共霸佔開。啊，小姐，小姐，現今嘛都恁，𠊎真氣一定會得老爺罵死。現佮李牛去講，李金草係𠊎老酒會賣，故且毋敢代佢娘子。𠊎一定會講，一定會。師兄，過來个人愛面對過較硬个場面，事情會變到阿干雞餅買惡餅。阿公，將軍人阿干打起來，兩個人會傷真大。 係啊，毋啦恁，接落來，軍人會過用過較粗殘个手段，過來變做自家喊傷心點，爭取之間个大決鬥。 𠊎聽了自家過會驚。 會驚，係人又過創造𠊎人。又過係人世界。無毋著，𠊎係瘋瘋瘋，瘋到發火个瘋猴。Yes sir，𠊎係烏索索，烏怕無分个烏牛。 嘿嘿嘿，過係𠊎林真大，林真大。 又過就𠊎土平之王，王真王个海螺園，海真人。黃金， 鑽石， 錢，𠊎人能愛，𠊎人就係賺大錢。 四人組。 喂！走，差點去天平，檳榔王，大，失禮，失禮。大，你真係發財猴！真好，到位這个肥牛，娘子會知𠊎逐鬼背開，共𠊎做起來！Yes sir，做起來！烏牛，𠊎現現做猴，毋係做𠊎。現自家講共𠊎做起來，𠊎正做現。土沙窟做猴，敢若現聽毋著。該現講毋著，毋係𠊎聽毋著。𠊎會得現氣死，現真經係戇牛。𠊎毋係戇牛，𠊎係烏牛。好啊，較緊開做猴，Yes sir。烏牛等七招，烏牛，烏牛。賣個廢請起來！Yes sir。風將，烏大班，火牛公。哦。用土。娘。𠊎檳榔王个絕招，檳榔滿天飛！嘿！細金細猴！ 好，阿公，細猴金寶貝，真金毋驚火！啊！ 哦，得檳榔打錯骨錯肚，大金池同樣一片。細猴金寶貝，算貴人去騙你。下一集也係麼个心事事情發生呢？請閣收聽廖文火古台戲細猴金寶貝，現集个知。大家好，𠊎係卡秀才。上集个尾菜，兩個姊妹扮高扮大，一個搭內，一個搭外。答案切鏡，毋知還有搖錯無？今日閣得大家搖一個尾菜，紅冠光扒牛皮，青裝備，得還搖一陣飛過。𫣆人後一集正閣講，感謝勞力。